హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను మీ సునీత. ఈరోజు మనం రాయలసీమ స్టైల్ చేపల పులుసు చేస్తున్నామండి. చాలా బాగుంటుంది. ఇలా వెడల్పాటి ప్యాన్ తీసుకొని 1 కప్ ఆయిల్, 1 స్పూన్ ఆవాలు, 1/2 స్పూన్ మెంతులు, 1/2 స్పూన్ జీలకర్ర వేసుకుందాం. 2 పచ్చిమిర్చి ఇలా సన్నగా కట్ చేసి వేయండి. 3 ఆనియన్స్ అండి, ఉల్లిపాయలు ఇలా సన్నగా కట్ చేసి పొడవుగా వేసుకోవాలి. ఆయిల్లో కొద్దిగా ఫ్రై చేయాలి. కొద్దిగా కరివేపాకు, 1 స్పూన్ సాల్టు, 1/2 టీ స్పూన్ టర్మరిక్ పౌడర్, పసుపు వేసి కొద్దిగా ఫ్రై చేసుకుందాము. ఆ ఉల్లిపాయలు అనేది కొద్దిగా ఫ్రై అవ్వాలి. మనము 1 కేజీ చేపలు తీసుకున్నామండి. దానికి సరిపోయేంత ఇది చింతపండు వాటర్లో వేసి నానబెట్టుకుందాము. అల్లం వెల్లుల్లి పేస్ట్ 1.5 స్పూన్ అండి, కచ్చా పచ్చా దంచి వేస్తున్నాను. ఇలా 2 టమాటాలు ఉండి సన్నగా ఇలా కట్ చేసి పొడవుగా వేసుకోవాలి. టమాటాలు కూడా కొద్దిగా బాగా మగ్గాలి. చూడండి, ఇలా బాగా మగ్గాలండి టమాటాలు కూడా. 3 టేబుల్ స్పూన్ మనం కారం వేస్తున్నాము, రెడ్ చిల్లీ పౌడర్. కారం వేసిన తర్వాత కొద్దిగా ఇలా మిక్స్ చేసుకోవాలి. కర్రీ ఇలా కొద్దిగా ఫ్రై అవ్వాలండి. కారము సిమ్లో పెట్టుకోవాలి మనం స్టవ్ అనేది. ఇప్పుడు లేకపోతే మిరప్పొడి మాడుతుంది. ఇలా మనం చింతపండు నానబెట్టుకున్న దాన్ని ఇలా వేస్తున్నాము. చింతపండు జ్యూసీ వేసి కొద్దిగా ఇలా కలిపి ఒక 3 మినిట్స్ ఇలా కలిపిన తర్వాత కొద్దిగా వాటర్ వేద్దామండి. కొద్దిగా వాటర్ వేసాను నేను కర్రీకి. ఇప్పుడు టేస్ట్ అనేది మనం సాల్ట్ చెక్ చేసుకుందాము. నేను కొద్దిగా సాల్ట్ అనేది యాడ్ చేశాను. మీరు కూడా ఈ టైంలో సాల్ట్ అనేది చెక్ చేసి ఒక 5 మినిట్స్ అలా మూత పెట్టండి. పులుసు అనేది ఇలా ఉడకాలి. ఇలా ఉడుకుతున్నప్పుడు మూత తీసిన తర్వాత మనం ఒకసారి ఇలా పులుసు కలుపుకొని చేపలు అనేది మనం ఇప్పుడు యాడ్ చేసుకోవాలి. చేపలు మనం సాల్ట్, లెమన్ వేసి క్లీన్ చేసుకోవాలి. ఫస్టే క్లీన్ చేసి పెట్టుకున్న 1 కేజీ చేపలు అండి ఇవి. పైనుంచి అలా కొద్దిగా చేపలు వేసిన తర్వాత కొత్తిమీర వేయండి. కొత్తిమీర వేసి ఒకసారి అలా 5 మినిట్స్ అలా మూత పెట్టేయండి, సరిపోతుంది. చూడండి, ఇలా ఉడుకుతుంది. ఒక్కసారి మనం అలా చేపల్ని విరగకుండా నెమ్మదిగా అలా కలుపుకొని సర్వ్ చేసేసుకోవడమే. చాలా బాగుంటుంది. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. షేర్ టు మై